จบลงไป ศรัทธา เป๋นมรดกธรรมเนาะ มีกำสอนในโตหั้นแล้ว ต่อไปก็จะปันปอนกั๋นเนาะ ศรัทธาเจ้าภาพตึงหลวงตึงหลายเนาะ เอาปอนโดยก๋านหยาดน้ำเนาะ หยาดน้ำ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ฟังน้ำฟังธรรมกั๋นไป วันพูกก็จะเซาะมาแถมเนาะ จะเป๋นมรดกธรรมหรือว่าธรรมบรรยาย วันพูกนี้พร่ำว่าเป๋นวันเสาร์นี่ศรัทธา โอ้ เฮาบ่ได้จัดกิจกรรมมึนแล้วกั๋นเนาะ ตั้งแต่อินเทอร์เน็ตตุ๊ลุงกา แล้วก็ตุ๊ลุงไปติดงานเข้ากรรมกา วันพูกนี้ก็คืนโหนมาใหม่แล้วเนาะ มาเหมือนเก่าเหมือนเดิมนะ กิจกรรมยกวัดมาบ้าน เฮาก็จะมีก๋านไหว้พระฮับศีลเนี่ยกะ โยงข้าวบาตร โยงข้าวพระเจ้า แล้วก็จะได้สวดกุณโลมกา นะ อิตังยังกิญจิ วันตาหลวงวันตาน้อย ก๋านเป๋นลำดับต่อไป วันพูกนี้ก็ยกวัดมาบ้านนะลุงเนาะ บ่ได้ไปวัดไปวาแต่หึงอ่ะ ตวย ตั้งแต่เตียวอยากไปอยากนะ ลูกหลานเขาบ่หื้อไป โด ไปตกไปตาวก็ได้มาเดินหื้อตุ๊นะหมอ ก็มาเกี่ยวหยังกับตุ๊ ตุ๊บอกหื้อไปวัดโดเนี่ยนะ เอาละ เอานี่ทำกรรมนะโยมนะ อันนี้ก็เป๋นหนังสือป๊อบไผ่ยาภูมิปัญญาเนาะ ของปอครูเก่า คุณพ่อ ปอครูศรีโนน แก้วสุขเนาะ น้ำดิบน้อย เปิ้นมอบหมายถวายหื้อตุ๊ลุงเล่มหนึ่ง พระครูสถิตเล่มหนึ่ง ก็เป๋นป๊อบไผ่ยาเนาะ ศรัทธาเนาะ ในตางพระพุทธศาสนาเนี่ย โต้ย เป๋นโตจ้วยอย่างดีเนาะ บุคคลสำคัญในครั้งพุทธกาล นี่ ในสมัยพระพุทธเจ้าของเฮามีไผพ่อง บุคคลสำคัญก็คือ อันนี้เปิ้นมีข้อหนึ่ง 4.1 ว่าภิกษุ อันนี้เอาตุ๊เจ้าก่อนเนาะ พระภิกษุสมัยแต่ก่อนก็มีไผ พระอัญญาโกณฑัญญะ นี่ ปฐมสาวกนะ เป๋นตุ๊เจ้าตุ๊นแรกของพระพุทธศาสนาเฮานะ พระพุทธเจ้าเมื่อได้ตรัสผญาสัพพัญญูเป๋นพระพุทธเจ้าแล้ว เปิ้นก็ โอ้ ความฮู้ได้มาละ ก็บ่ใจ้ไว้บ่ได้เนาะ ความฮู้เต็มนะ เปิ้นก็จะไปสั่งสอนเวไนยสัตว์ กึ๊ดเถิงปอครูแม่ครูนะ ตี้เปิ้นนั้นเกยสั่งเกยสอนมาเนาะ อาราธดาบสเนี่ยนะ เปิ้นก็ขึ้นลุ่มหายตายจากไป ก็กึ๊ดเถิงปัญจวัคคีย์ทั้งห้า ก็เลยเสด็จมาตี้ป่าอิสิปตนมฤคทายวันนะ มาแสดงธรรมกัณฑ์แรก ธรรมกัณฑ์แรกของพระพุทธเจ้าคือธรรมจักกัปปวัตตนสูตร เตสน์ธรรมกัณฑ์แรกมีคนฟังห้าคน เตสน์เข้า เตสน์เข้า อัญญาโกณฑัญญะนี่กะ เปิ้นก็เลยฮู้ธรรมนะ แจ้งใสในธรรม บ่ากองจบธรรมแล้วก็เลยบรรลุ แล้วเปิ้นก็เลยขอบวชเป๋นตุ๊เจ้าตุ๊นแรกนะ พระอัญญาโกณฑัญญะปฐมสาวกตุ๊นแรกในพระพุทธศาสนา มีเอตทัคคะนะ ความเป๋นเลิศในทางรัตตัญญู รู้ราตรีกาลนาน คือเปิ้นเฒ่าอะนะ เปิ้นว่ารู้ธรรมก่อนผู้อื่น นี่ สอง พระสารีบุตร อันนี้ก็อัครสาวกเบื้องขวาเนอะ นะ มีเอตทัคคะ ความเป๋นเลิศในปางมีปัญญานัก เปิ้นมีปัญญานะ พระสารีบุตรมีปัญญานักเด้อ สาม พระโมคคัลลานะ นี่ พระโมคคัลลานะนี่ พุทโธ อิทธิฤทธิ์มีนักเด้อ อัครสาวกเบื้องซ้าย มีเอตทัคคะในทางเลิศ มีฤทธิ์มาก สามารถดำดินลอยบุญได้หมดอะนะ เยี่ยมสวรรค์ชมนรก ไปดับไฟหม้อนรกก็ได้ ผลสุดท้ายเปิ้นก็เลยมาจบชีวิตกับโจร 500 นะ ตามกรรมเก่า สี่ พระอานนท์ พระอานนท์นี่ก็เป๋นบุคคลสำคัญนะ คล้ายๆ กับว่า เปิ้นพระพุทธเจ้าไปแสดงธรรมตี้ไหนเนี่ย เปิ้นบ่ได้ไปตวย ไปเตศน์ในงานแล้วปิ๊กมาเตศน์เนี่ย พระอานนท์ฮู้บ่ คล้ายๆ กับเป๋นอันเลขาประจ๋ำพระองค์นะ ซึ่งเปิ้นเป๋นโอรสของพระเจ้าสุกโกธนะนะ พระอานนท์นี่นะ มีเอตทัคคะความจ๋ำเป๋นเลิศเนาะ เป๋นเลิศในทางพุทธอุปัฏฐาก เป๋นอุปัฏฐากนะ ปฏิบัติฮับใจ๊พระพุทธเจ้า นี่ แล้วข้อตี้ 5 ข้อตี้ 5 พระสีวลี นี่ โอรสของพระนางสุปวาสา มีเอตทัคคะ เป๋นเลิศในทางมีลาภสักการะมากนะ บ้านใดตี้ไหนตี้เป๋นทุรกันดารแห้งแล้ง นิมนต์ท่านพระสารีบุตรไป พระสาวลีไปนะ พระสีวลีไป โปดโธ่ เปิ้นมากด้วยสักการะปู๋จา ลาภยศ ลาภนะ คือเปิ้นมาตานน่ะ มาตานติ๊กๆ นี่นะ อันนี้ก็ต่อไป เจ้าเป๋นตุ๊เจ้า เอาเป๋นสามเณรกำเนาะ สามเณรนึ่ง สามเณรลาหุล สามเณรลาหุล ซึ่งเป๋นโอรสของพระนางยโสธรากับเจ้าชายสิทธัตถะ เปิ้นเอตทัคคะเป๋นเลิศในทางใคร่ต่อการศึกษาเนี่ย เปิ้นเฮนเก่งเน่อนะ ใคร่ต่อการศึกษา หาความฮู้ ต่อไปภิกษุณีกำ เนี่ย ภิกษุณีนี่นะ นึ่ง มหาปชาบดีโคตมี เป๋นธิดาของพระเจ้าอัญชนะ เปิ้นก็เป๋นเลิศในทางรัตตัญญู ฮู้แจ้งธรรมก่อนภิกษุณีอื่นๆ ตวยเนี่ย แล้วก็สอง นางเขมา นางเขมานี่เป๋นธิดา เป๋นลูกของพระเจ้าสาคละนะ มีทางเป๋นเลิศ เอตทัคคะ เป๋นเลิศในตางมีปัญญามากแถมแล้ว ศรัทธาเนาะ ข้อตี้ 3 นางอุบลวรรณา เป๋นธิดาของเศรษฐีกรุงสาวัตถี มีเอตทัคคะความเป๋นเลิศในทางมีฤทธิ์มาก มีฤทธิ์เดชนักแถมหมอ ศรัทธาเอ๋ย อิทธิฤทธิ์ดีนะ แล้วก็ข้อตี้ 4 นางนันทา ธิดาความเป๋นเลิศในทางยินดีในฌาน นี่นะ แล้วก็บุคคลสุดท้ายอันนี้ นางปัตตาจารา นี่ ปัตตาจาราในธรรมใช่กะ เป๋นธิดาของเศรษฐีกรุงสาวัตถี มีเอตทัคคะความเป๋นเลิศทางรอบรู้พระธรรมวินัย นี่ พระวินัยนะ นี่ ก็บุคคลสุดท้ายอันนี้ นางปัตตาจารา นี่ ปัตตาจาราในธรรมใช่กะ เป๋นธิดาของเศรษฐีกรุงสาวัตถี มีเอตทัคคะความเป๋นเลิศทางรอบรู้พระธรรมวินัย นี่ พระวินัยนะ นี่ พุทธพระธรรมอย่างเดียวนะ อันนี้เปิ้นฮู้ธรรมแล้วเนี่ย เป๋นเลิศในทางเป๋นสรณะตี้ปึ่งเนาะ ต่อไปข้อตี้ 2 ชีวกกุมารทัต นี่ อันนี้นะ เป๋นฤๅษีโด ฤๅษีดาดต้นน่ะนะ เปิ้นเป๋นหมอยานะ อันนี้นะ เปิ้นบีบเปิ้นนวดหยังได้หมดอะ ซึ่งเป๋นบุตรของพระนางสาวดี สารวดีนะ สารวดีแม่นน่ะ มีเอตทัคคะความเป๋นเลิศในทางเลื่อมใสในพระพุทธเจ้า เนี่ย เลื่อมใสศรัทธานะ ข้อตี้ 3 ศรัทธา นะ มหานามะ อันนี้ก็โอรสพระเจ้าอมิโตทนะนะ มีความเป๋นเลิศในทางถวายของอันประณีต ถวายของประณีตก็คือว่าเฮาทำมาด้วยความสะอาดเรียบร้อยงามเนาะ ของประณีตบรรจงเป๋นของขบของฉันก็ดีนะ เฮาทำมาด้วยความประณีตบรรจง แล้วก็เอามาถวายนะ ว่าถวายความประณีต บุคคลใดได้ถวายความประณีตย่อมจะได้ของที่ประณีตสะท้อนมา นี่ เอา ต่อไปว่าตางอุบาสิกากำ เจ้าว่าอุบาสกนะ คนเฒ่าปอจาย คนปอจายนี่เป๋นแม่ญิงนะ อุบาสิกา นางสุชาดา สุชาดานี่เป๋นธิดาของ เปิ้นว่าธิดาเศรษฐีบ้านเสนานิคม มีความเป๋นเลิศทางถึงสรณะในพระรัตนตรัยก่อนผู้อื่น นี่ อันนี้นะ สุชาดา นางสุชาดาถวายข้าวนะกะ นางสุชาดาถวายข้าวมธุปายาสนะกะเนาะ ต่อไปนางวิสาขานี่ มหารัตนอุบาสิกา นางวิสาขานี่เป๋นธิดาของนันชัยเศรษฐีนะ ธนัญชัยเศรษฐี ธนัญชัยเศรษฐีเนี่ย เปิ้นสั่งสอนลูกก่อนจะไปลุงตั๋งนะ ไปปิ้นหอปิ้นเฮือนน่ะ ลูกเอ๋ย นะ เปิ้นว่า ไฟนอกบ่ดีเอาออก ไฟในบ่ดีเอาเข้าเน่อนะ ประมาณนั้นน่ะ เกยเล่าแล้วกั๋นเนาะ นางวิสาขานี่เป๋นธิดาคือลูกสาวของธนัญชัยเศรษฐี มีความเป๋นเลิศในทางถวายทานมาก เปิ้นตานหมดอะ มาจากนางวิสาขานี่นักนะ กฐินนี่ก็แม่นนะ ผ้าอาบน้ำฝนนี่ก็แม่นนะ หลายอย่างนะ นางวิสาขานี่เปิ้นบ่หกเปิ้นบ่แล่น เปิ้นว่าแม่ญิงหกมันบ่งามว่ะ นะ จ๊างหกก็บ่งาม พญากษัตริย์หกก็งาม ตุ๊เจ้าหกก็งาม บ่งามหยัง บ่งามเหมือนกั๋นอะ นะ เปิ้นว่านะ นางวิสาขานี่มีลูกหลาน 100 ป๋ายกั๋นนะ นางวิสาขานี่อายุเถิง 120 กั๋นนะ ศรัทธาเนาะ เปิ้นเป๋นผู้ตี้มั่นคงในก๋านกิ๋นก๋านตานในพระพุทธศาสนาเนี่ย ต่อไปข้อตี้ 3 ขุชชุตรา นี่นะเนาะ นางขุชชุตรา เป๋นธิดาของคหบดีกรุงโกสัมพี แน่ มีความเป๋นเลิศในทางพหุสูต คือชอบฟังนักนะ พหุสูตเนี่ยนะ สุดท้าย ญาติโยมตังหลาย นางสามาวดี แน่ นางสามาวดีนี่เป๋นธิดาเศรษฐีกรุงภัทรวดี แน่ อันนี้นะ เอตทัคคะ ความเป๋นเลิศในทางอยู่ด้วยเมตตา แน่ เมตตาธรรมค้ำจุนโลกแถมแล้ว ศรัทธาญาติโยมตังหลาย อันนี้เป๋นตี้มาตี้ไปของบุคคลสำคัญในพระพุทธศาสนาครั้งพระพุทธเจ้านะ ตั้งแต่อัญญาโกณฑัญญะเป๋นต้นเนี่ย ก็จบลงไป อันนี้เป๋นของดีปอบผญาจากป้อครูเก่าเน่อ เปิ้นมอบหมายถวายตุ๊ลุงมา เป๋นดีแต๊ๆ อันนี้มาเผยแผ่เป๋นวิทยาทาน ป้อครูศรีนวล แก้วสุขนะ อายุเปิ้นก็เดี๋ยวนี้ก็ 80 ปี๋ป๋ายแล้วนะ สมัยตุ๊ลุงเป๋นอาน้อย อาน้อยก็คือละอ่อนน่ะนะ เปิ้นก็เป๋นครูใหญ่ก้านะ มีบทบาทหลายอย่างในทางไปในคือพระพุทธศาสนา แล้วก็เปิ้นเป๋นผู้ตี้เข้าเถิงธรรม นอนวัดนอนวา แล้วก็เปิ้นเกยเป๋นโฆษกะ ศรัทธาญาติโยมเนาะ บ่ว่างานบุญงานวัด งานขาวดำต่างๆ อะ ตุ๊ลุงเป๋นตุ๊ใหม่ ไปตี้ไหนก็ไป เปิ้นก็เป๋นโฆษกอยู่หั้นน่ะนะ เปิ้นเป๋นผู้ฮู้นักปราชญ์เนาะ ก็ต้องขอเจริญปอนขอบคุณกับป้อครูเก่าเนาะ ป้อครูศรีนวล แก้วสุขนะ วันพูกนี้จะเป๋นวันเด็กเนาะ ศรัทธาญาติโยมตังหลายนะ วันเด็กแห่งชาติ แต่บางตี้เปิ้นก็จัดวันเนี่ยนะ อย่างตี้โรงเรียนดอยหล่อวิทยา โรงเรียนดอยหล่อวิทยานี่เปิ้นโอนมาในสังกัดของ อบต. เนาะ ของท่านนายกเขาเนี่ย มีความอุปถัมภ์ เปิ้นก็จะจัดงานวันเด็กวันนี้เหมือนกั๋นเนาะ ตี้สนามโรงเรียนดอยหล่อวิทยาเนาะ เปิ้นก็จะจัดวันนี้แล้วนะ แลกของขวัญกั๋นก้าเนี่ยมีหลายอย่าง เปิ้นก็โอนเข้ามาสังกัดตี้ อบต. โดยท่านนายก ว่าที่ร้อยตรีสุรพงษ์ กาบว่าง เปิ้นก็ประกาศว่าได้ยิน อบต. นะ ปี้หนานอ้อย เปิ้นก็กล่าวว่า ใผจะเอาลูกหลานมาเฮียน เฮียนฟรีหมดอะ มีรถฮับส่งเรียบร้อยว่ะ เฮียนฟรีนะ อ้าว หลังจากจบรายก๋านตุ๊ลุงนี่ก็ฟังรายก๋านธรรมะจากวัดแม่ฮ่องไคร้ ครูบาแดง พระครูชลธารพิทักษ์ เปิ้นก็จะเข้ารายก๋านนะ และเปิ้นจะมีงานตวย มีงานหยังตุ๊ มีงานเข้ากรรมเหมือนกั๋นเนาะ เดี๋ยวก็ประกาศข่าวสารงานบุญ เอาอันนี้แถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย โอ้ นิทานตุ๊ลุงยังบ่ได้เล่าเดี๋ยวนี้นะ เดี๋ยว เอานิทานมาเล่าก่อนเนาะ ฆ่าเวลาเดี๋ยวจะเดี้ย ขอบคุณศรัทธาตี้เปิ้นส่งมาตางเน็ตนะ มีคติธรรมหลายอย่างตวยกั๋นนะ บางเตื้อบางทีตุ๊ลุงก็อู้ไปตางอื่นก็ลืมไปนี่นะ ก็เอามาวันใหม่ เอานิทานชาดกก่อนเนาะ นิทานชาดก มงคลประทีป ปทินี อันนี้ก็จะเล่าเรื่องนิทาน นิทานมาในชาดกเนาะ เรื่องพราหมณ์ แม่พราหมณ์ จุลกสาดก นี่ จุลกสาดกนี่มีความเป็นมาอย่างใดก็ลองฟังไปนะลุงเนอะ เปิ้นว่า ในพระพุทธ เปิ้น นิทานเรื่องนี้ก็เรื่องการปู๋จา ศรัทธา การปู๋จา การเตสน์ การทำกรรมสังกายนะ มันมีนี่หมดอะ กิระดังได้ยินมาเนาะ ในพระพุทธบาทศาสนาของพระพุทธเจ้าแห่งเฮานี่นะ เปิ้นว่านะ มีพราหมณ์ผู้หนึ่งเนาะ จื้อว่าจุเลกสาดกนะ อยู่ในเมืองสาวัตถี พราหมณ์นี่ก็มีภรรยาอยู่ด้วยกันสองก็สองคนนะ ก็เป็นคนตุ๊กข์ไร้เข็ญใจ๋นะ พราหมณ์ผู้นี้ก็มีผ้านุ่งผ้าห่มคนละผืนเนี่ย ผ้านุ่งมีคนละผืนน่ะนะ แล้วก็มีผ้าห่มผืนเดียวอะ ผ้าห่มเนี่ยมันเอามาปก มาห่มเนาะ มีผ้าห่มผืนเดียวก็ผัดกันนุ่ง ผัดกันห่ม อยู่ตึงวันจนสิ้นกาลนานนะ เอกทิวสัง ยังมีอยู่หั้นวันหนึ่งเนาะ ก็มีคนมาบอกเอิ้นป่าวร้องว่า โอ้ บ่าเดี่ยวนี้นะ นี่นะ ป่าวหื้อคนตังหลาย ญิงจายตังหลาย เฒ่าแก่หนุ่มกำ จายญิงตังหลาย ไปฟังธรรมกันเนาะ นี่นะ ไปฟังพระธรรมเทศนาขององค์พระบรมศาสดา พราหมณ์สองสามีภรรยาก็จึงใค่ไปฟังธรรมอะ มาปรึกษาหารือกันว่า สูเอ๋ย ดูก่อนนางผู้เป็นภรรยา สูเอ๋ย บ่าเดี่ยวนี้เฮามีผ้านะ เฮาตึงสองคนนี่ก็ใค่ฟังธรรมจากพระบรมศาสดา เฮาใค่ไปฟัง ไปพร้อมกันก็บ่ได้นะ เพื่อมีผ้าห่มผืนเดียวอะ มีผ้าห่มผืนเดียวก็ผัดเปลี่ยนกันนุ่งกันห่มเอี้ย เพราะฉะนั้น เหตุนั้นนี่ เจ้าจะไปฟังธรรมกลางวันหรือว่าจะไปกลางคืนนี่นะ อันนี้สามีเปิ้นถามเนาะ ต้องเปลี่ยนกัน เปลี่ยนกันคนไปฟังคนละเวลานี่นะ ส่วนว่าภริยานั้นก็จึงมีวาจาว่า ถ้าอั้น เปิ้นจะไปวันกลางวันเด้อ หื้อโตไปวันเมื่อคืนนี่นะ เปิ้นตกลงกันเนาะนะ เมื่อว่าตกลงกัน ท่านจงไปเมื่อกลางคืนเต๊อะ ข้านี่จะไปเมื่อวันนี่นะ สองสามีภรรยาเมื่อปรึกษาหารือก็พร้อมกัน พร้อมกันแล้วภรรยาก็ไปฟังธรรมกลางวันเนาะ ไปฟังธรรมกลางวัน ครั้นเวลาสายัณห์นะ บ่ายคล้อยไปแล้ว ถึงยามค่ำสนธยา ภรรยาก็ปิ๊กมาเนาะ เปลี่ยนสามีไปฟังกำหนึ่งนี่นะ ไปฟังธรรมเทศนากลางคืน ตังทิวสัง ในวันนั้นนี่ องค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้านะ เปิ้นก็กำลังเตสน์น้ำเตสน์ธรรมไป พอเตสน์ไป จนว่าตรัสเตสนา ก็พิจารณาซึ่งนิสัยของแห่งสัตว์นะ คนตังหลาย พระองค์ก็ทรงฮู้ชัดว่า พราหมณ์ผู้นี้นี่จะมีความเลื่อมใสในการปู๋จาการเตสน์ ปู๋จาธรรม การปู๋จาเนี่ยนะ สมเด็จพระบรมศาสดาก็จึงตรัสเตสนาเกี่ยวกับเรื่องตาน ศีล ภาวนา อย่างเอี้ยกะเป๋นต้นนะ ว่าสรรพสัตว์ญิงจายตังหลาย ปุคคละญิงจายตังหลายเอ๋ย บ่ทำทานนะ ถ้าเฮาตังหลายบ่ทำทานปู๋จาเนี่ย ไปจาติหน้าจาติใดก็จะเป๋นคนยากไร้เข็ญใจ๋อนาถา หาข้าวจักกิ๋น ผ้าจักห่มบ่ได้ นี่โด ตังสุตวา พราหมณ์เมื่อบ่ได้ยินพระธรรมเทศนานั้นก็บังเกิดจิตที่จะเลื่อมใส จิตศรัทธาเลื่อมใสว่า กึ๊ดจะเปิงผ้า กึ๊ดจะเปิงผ้าห่มนี้ไปปู๋จาแก่พระพุทธเจ้านะ แต่ในขณะนั้นก็ยังมีความตระหนี่อยู่ ตระหนี่ก็คือขี้เจี๊ยะนะ ขี้เจี๊ยะอยู่ ตระหนี่อยู่ ก็มาบังเกิดครอบ ขึ้นมาครอบงำ ก็บ่อาจจะทำปู๋จาได้นะ ครั้นนั่งฟังธรรมไปต่อไป ไปจนถึงยามที่สามนะ พราหมณ์ก็เกิดความศรัทธาเลื่อมใสธรรมะ ปรารถนาที่จะปู๋จาด้วยผ้าที่นุ่งห่มนั่นน่ะ มัจฉริยะอกุศลบังเกิดครอบงำซึ่งดวงจิตแหมแล้วนะ บ่อาจตี้จะเปลี่ยนจะเปิ่งผ้าไปปู๋จาได้นะ พราหมณ์ก็นั่งฟังธรรมไป ฟังพระธรรมเทศนาต่อไปจ๋นเถิงยามตี้สามเนาะ ยามตี้สามนี่ใก้แจ้งแล้วกั๋นเนาะ เปิ้นเตศน์ธรรมโต้รุ่งก้าเนาะ ก่อนนี้เฮาไปผ่อหนังโต้รุ่งกั๋นนะ ปุถุชนว่าเปิ้นไปกาดก็ยังบ่เลิกกั๋น ใก้พอรุ่งเล่าก็ยังบ่เลิกกั๋นเตื้อนะ ยามตี้สามใก้แจ้งแล้ว จิตศรัทธาก็ตกเนาะ จิตศรัทธาของพราหมณ์ผู้นั้นก็ตก เกิดความกล้าหาญ ตัดความตระหนี่ได้ในสันดาน นี่ ตัดความตระหนี่ได้ ก็ตึงละผ้าตุ้มผ้าห่มพวกนั้นนะ ออกมาแล้วก็ออกมาจากก๋ายแล้วก็ถวายเป๋นพุทธปู๋จา จึงเปล่งอุทานออกมาว่าโดยวาจาว่า ชิตัง เม ชิตัง เม ชิตัง เม อันจะลักตังเม มันจะนะ ชิตัง เม นี่แปลว่า เราชนะแล้ว เราชนะแล้ว ดังอย่างอั้นนะสามเตื้อกั๋นบ่เนาะ พระราชาเนาะ ในขณะนั้นก็พระเจ้าปเสนทิโกศล พระเจ้าแผ่นดินเปิ้นก็ไปฟังธรรมอยู่ ก็สะดุ้งพระหฤทัยนะ ก็ตกพระใจ๋ พระใจ๋วะ สุมานะ ตกพระทัยว่า เอ๊ะ ก็มันหมอนั่นน่ะ พราหมณ์นั่นน่ะ มันมาว่า ชิตัง เม ชิตัง เม น่ะ มันชนะใผ จึงหื้อเสนาอามาตย์ตังหลาย หื้อไปเจิญพราหมณ์นั้นมาลอ เข้ามาเฝ้า พราหมณ์นั้นก็มาสู่ตี้ทรงตรัสถามว่า ดูก่อนพราหมณ์เอ้ยนะ พระเจ้าแผ่นดินถามเนาะ ดูก่อนพราหมณ์ ท่านว่าชนะแล้ว ชนะแล้ว ชนะแก่หยังเอ้ยนะ พราหมณ์ก็เลยกราบทูลว่า โอ้ ข้าแด่พระบาทไท้ ใต้ฝ่าละอองธุลีพระบาท ข้าพเจ้านี่ชนะข้าศึกเนาะ ข้าศึกหยัง ข้าศึกภายในเนี่ย ข้าศึกภายในใจ๋ ก็คือความตระหนี่เนาะ เนี่ย ข้าศึกความตระหนี่ เจ้าพระยาปเสนทิโกศลนะ ก็เลยทรงฟังก็ได้ยินแล้ว ก็เลยมีความเข้าใจ๋ในพราหมณ์เนาะ เลื่อมใส เลยพระราชทานผ้านุ่งห่มหื้อแก่พราหมณ์แถมว่า แหมกู้นึ่งอะเนาะ พราหมณ์ฮับมาแล้ว แตนตี้จะเอาไปฝากลูกฝากเมียตี้บ้าน บ่อั้นสักกำเนาะ นำผ้ากู้นั้นไปปู๋จากัณฑ์เตศน์ ไปปู๋จาพระพุทธเจ้าแถมว่าเนาะ พระยาปเสนทิโกศลก็มาเลื่อมใสในก๋านปู๋จาตานของพราหมณ์นี่แต๊เน่อ นี่นะ จึงทรงประทานผ้าทวีขึ้นมาแถมสองกู้อะเนาะ พญาเจ้าเมืองก็เอาผ้ามาถวายตี้เดียว มาตานหื้อแก่พราหมณ์นี่ตี้เดียว จ๋นเถิงแปดกู้อะเนาะ เป๋นตี้สุดนะ แปดกู้เป๋นตี้สุด พราหมณ์ก็ยกผ้าตึงสองกู้นั่นนะ เปื้อต๋นกู้นึ่ง แล้วก็ไปหื้อภรรยากู้นึ่ง ผ้านอกนั้นพราหมณ์ก็เอาไปปู๋จาพระพุทธเจ้าทั้งสิ้น เอาไปปู๋จาหมดอะนะ โอ้ พญาก็มีศรัทธาในก๋านกุศลของพราหมณ์ เลยพระราชทานนะ ผ้ากัมพลตี้มีราคาแปงมากว่า ผ้ากัมพลนี่นะ แหมสองผืนหื้อแก่พราหมณ์นะ ครั้นพราหมณ์ได้ผ้ากัมพลมีราคาสูงแล้ว ก็ตึงกึ๊ดว่า โอ้ ผ้านี่ก็บ่สามารถตี้จะมานุ่งห่มกายาของเฮาได้นะ เป๋นผ้าตี้สูงส่ง บ่เอามาปกปิดกายาเฮาแหละ ควรจะนำไปปู๋จาแก่พระพุทธเจ้าเนาะ ก็ยังเอาไปตานอยู่นะ พราหมณ์กึ๊ดแล้วก็เลยนำผ้าตังสองผืนนั่นนะ เอาไปปู๊น เอาไปทำเพดาน โอ้โห เป๋นว่าบ่มีเพดานผ้า เอาไปเป๋นเพดานตี้บรรทมของพระพุทธเจ้าผืนนึ่ง ยังอีกผืนนึ่งก็เอาไปทำเพดานไว้ตี้พระสงฆ์ตี้เปิ้นมานั่งฉันข้าวฉันจังหันกั๋นน่ะนะ ในกาละครั้งนั้นตกเย็นมาเนาะ เวลาแลงมาแล้วนะ ครั้นเวลาตะวันเย็นตกแลงมาแล้วนะ พญาปเสนทิโกศลนี่ก็เสด็จไปสู่วิหารกับ ปุโต ปะก้องปะไปได้ทัศนาการ หันผ้ากัมพล รัตนกัมพลสองผืนน่ะ ก็ไปแป๋งเป๋นเพดานปกห่มเศียรพระพุทธเจ้านะ โอ้ ก็มีพระทัยเต็มเปี่ยมไปด้วยปีตินะ ปีติยินดีกับพราหมณ์แต๊ๆ นะ ตี้เฮาจะทำอย่างอี้นะ พราหมณ์เปิ้นกึ๊ดได้ก่อนเฮา เปิ้นทำก่อนเฮา สร้างความปีติผ่านะก็คือผ่าเฮา ขอแบ่งบุญมาหื้อเจ้าพญาพ่องเน่อ เนาะ พราหมณ์ได้มาปู๋จาตี้ควรสมควรปู๋จาแล้ว เนาะ ทำถูกต้องแล้ว เอ้ยกะ ครั้นเสด็จกลับมา ทรงพระราชทานทรัพย์สิ่งของแถมสี่กั๋วนะ มีหยังพ่อง ก็ได้แก่พราหมณ์ เอาหื้อพราหมณ์นะ จ๊างสี่ ม้าสี่ ข้าญิงสี่ ข้าจายสี่ หื้อแก่พราหมณ์ เป๋นทรัพย์อันเหล่านี้นะ หื้อพระราชทานแก่พราหมณ์ผู้นั้น พราหมณ์ผู้นั้นก็ก๋ายเป๋นคนตี้ว่ามีอันจะกิ๋น มั่งมีศรีสุข ก็หมั่นกิ๋นหมั่นตานไปไจ้ๆ นี่ ศรัทธาญาติโยม โดยเหตุตี้ว่าปู๋จาการทำ ปู๋จาโดยผ้า ผ้ากัมพล ผ้าหยังต่างๆ แก่พระพุทธเจ้า จ๋นถึงเข้าพระเนตรพระกรรณของพระราชามหากษัตริย์ ก็เลยพระราชทานผ้า ดังวิสัชนามาฉะนี้แหละ จบ ศรัทธาญาติโยม ยาวไปหน่อยเนาะ อันนี้เป๋นนิทานเรื่องก๋านตานผ้าเน่อ ศรัทธาเน่อ ผ้านุ่งโคใบ มีผืนเดียวว่าเป๋นกั๋นนุ่งกั๋นห่มเนี่ย ยังไปบ่ปอ ปรากฏว่าเอาไปตานหื้อว่านะ กว่าจะตานได้นี่ก็ตัดมาเสียละทำกรรมเต้านี้นี่นะ สามยามกั๋นเน่อ ยามแรก โอ้ พระพุทธเจ้าก็เตศน์ม่วนแต๊ม่วนว่า คือก๋านกิ๋นก๋านตาน ตานศีลภาวนา เจ้าละผ้าตาน บ่เอาเต๊อะ นี่ บ่เอาเต๊อะ แหมยามสอง ฮอกเตี้ยงคืนน่ะเนาะ ก็มาประทับใจ๋แถมแล้ว ปีติในธรรม จะเอามาตานก็ความตระหนี่ครอบงำ บ่ตานเต๊อะ น่ะ จ๋นว่ายามสามซะนะ ไก่ก็ขันหลายตั้งแล้ว ตุ๊เจ้าก็ฟังธรรมกั๋น พราหมณ์ก็มีความตัดสินใจ๋ ชิตังเม ชิตังเม ก่ะ บ่ใจ้ขอตังเมนะ ชิตังเม ชิตังเม ก็เลยเอาไปตาน ปะโถ กองตานนี่ เจ้าฟ้ามหากษัตริย์ก็ปีติยินดีโดยพระราชทานผ้าขึ้นมาติ๊กๆ มีแผ้วผ้ารัตนกัมพลเนาะ เอาไปแป๋งเพดานพระพุทธเจ้า ไปแป๋งเพดานปกห่มเศียรเกล้าของครูบาอาจ๋ารย์พระสงฆ์ตี้เปิ้นมาฉันจังหันเนี่ยนะ โอ้ อันนี้ก๋านตานเนี่ยหลวงเนาะ ก๋านกิ๋นก๋านตานก็มีโดยประก๋านฉะนี้เน่อ ศรัทธาเนาะ เอ้า ต๋อนนี้ไป ตุ๊ลุงก็จะเอาข่าวสารงานบุญมาเล่าหื้อหน่อยนะ ศรัทธาเนาะ ครูบาอาจ๋ารย์เปิ้นฝากมา ตะวานี่ก็ออกกรรมไปแล้วเน่อ ตี้สุสานวัดสันคะยอม บ้านนั้นแม่ บ้านห้วยทังนะ ก็ลุกนี้ไปก็บ่ใจ้ไก๋ ศรัทธาญาติโยม 4 คืน 5 วัน ก็จบลงไป ไม่มีงานเลี้ยงใดที่ไม่เลิกรา ตุ๊เจ้าเปิ้นเข้ากรรมก็จำลาอาลัย ตะลมคืนแล้วนี่เขาจะไห้จะโหนกั๋นนะ โอ้ย อย่ามางอมล้ำเลย สัตว์ อันจิตวิญญาณตี้บ่หันโตน่ะเนาะ ตะวานี่ก็ดูตางกิ๋นเงานี่ ตุ๊ลุงว่าหลิ้นเนี่ยนะ เฮาอยู่คนละภพอะเนาะ สะเตื้อเปิ้นก็เตียวไปเตียวมา เฮาไปฮู้หื้อไหน ก็โดยความเรียบร้อย จบไปเรียบร้อย ตุ๊ลุงก็บ่ได้อยู่เถิงจบสักกำนะ หลานมาตางไปก็ไปโฮงยาหื้อหมอนัด ไปโฮงยาหื้อเอกอะ แล้วก็จะมีแถมหลายตี้อยู่เนาะ ศรัทธาญาติโยม ตางตุ๊ปี้แจ้งก็เจริญพรขอบคุณญาติโยม แล้วก็ขอบคุณครูบาอาจ๋ารย์ตวยว่านะ ขอบคุณครูบาอาจ๋ารย์ตี้เสียสละนะ ต้านพระครูสุเมธธรรมเสวี ประธานสงฆ์ อันนี้ถ้าว่าเปิ้นเข้ากรรมตี้ไหน เปิ้นบ่ฮับตานเลยนะ เปิ้นปิ๊กไปพักผ่อนตี้วัด แล้วก็ปิ๊กมายามแลง เป๋นเก๊าเป๋นก๋านโดยตลอดเน่อ ในเมตตาธรรมอาจ๋ารย์พระครูสุเมธธรรมเสวีนี่ เปิ้นเป๋นพหูสูตนะ สวดบทต่างๆ เนี่ย โธ่ ม่วน เสียงก็จับกั๋น เสียงเปิ้นป้อยดี ต้านพระครูกัลยาณปราโมทย์นี่ก็เป๋นกูรูสวดตวยเปิ้น ต้านพระอาจ๋ารย์รัตภพนรินโทเนี่ย แล้วก็โดยเฉพาะก็ป้อกำนันบุญทรัพย์ ปัญญา เปิ้นเป๋นประธานชมรมกำนันผู้ใหญ่บ้าน เปิ้นก็ขอขอบคุณ ป้อหลวงผู้จ้วยสารวัตรแผตังหลาย ศรัทธาญาติโยมตึงสองฝั่งปิงตี้มาทำบุญกั๋นหลายนะ จ้วยกั๋นแป๋งกั๋นสร้างเมรุนะ ก็ต้องขอขอบคุณมา โดยเฉพาะก็ตางปี้น้องตางอันนะ ปากตางเจริญนี่เปิ้นใจ๊บริก๋ารร่วมกั๋นนำก่อนนะ ป่าแฮ้วเก่าโลดนี่นะ โดยเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม ซึ่งก็เป๋นเก๊าเป๋นกั๋นแถมตุ๋นนึ่งแม่งานใหญ่ แล้วก็คณะศรัทธา ตึงหลวงตึงหลาย ตึงสองบ้านนี่นะ เปิ้นจ้วยกั๋นแต๊เนาะ ขอบคุณท่านพระมหาสมชาติ ชาตปัญโญ ตวย เปิ้นก็มาเป๋นโฆษกพิธีกร จ้วยกั๋นจ๋นสุดงานนะ จ๋นสุดงานเนาะ แล้วไปเนาะ ต่อไปก็ประกาศข่าวสารงานบุญในวันตี้ 15 นี่เน่อ ศรัทธาเนาะ เปิ้นก็จะมีก๋านตอดผ้าป่า เปื้อสมทบสถานี ก้าน้ำ ก้าไฟ ก้าอินเทอร์เน็ต ก้าหยังนะ ทุกปี๋ 15 มกรานี่นะ ตางคณะกลุ่มธรรมะคลายเครียด โดยคุณโยมพิสมัย สุริโยดรเนาะ เปิ้นก็มาจัดมากู้ปี๋กู้ปี๋นะ ปี๋นี้แถมปี๋นึ่ง ปี๋นี้ฮู้สึกว่าเปิ้นจะจัดใหญ่พ่องเน่อ ก็ขอเรียนเจิญเนาะ ว่าประกาศว่าใผอยู่ฮิมกิ๋มใก้ก็ดีนะ สถานีนี่กั๋นเปิ้นลิงก์สัญญาณนะ ศรัทธาก็บ่ได้ยินนี่นะเนาะ อาจ๋ารย์พระครูสมุห์วิศวัตนี่เปิ้นขี้เกรงใจ๋ เปิ้นกั๋วใจ๋คนนะ แต่ว่าเปิ้นก็มีความตั้งใจ๋อยู่เบื้องหลังความสำเร็จตลอดนะ ฉะนั้นก็วันตี้ 15 เวลา 10 โมงเนาะ เฮาจะตอดผ้าป่าวัดฝายหินนะ เปื้อสถานีวิทยุเฮาเจ้าข้าตังหลาย โดยคณะกลุ่มธรรมะคลายเครียด คุณโยมพิสมัย สุริโยดรนะ พร้อมกับตึงหลวงตึงหลาย ตุ๊ลุงก็ท่านพระครูอภิวัฒนวิกรมเปิ้นโจ้ไปก็จะไปนะ ตุ๊ลุงนี่มีรถกับเปิ้น กับเปิ้นโจ้ไปก็ไปอะนี่นะ ถ้าว่าบ่ได้ไปก็จะฝากฮอมย้อนหลังก็ได้นะ แล้วก็ช่วงตอนบ่าย ศรัทธาญาติโยมก็จะมีก๋านอุปสมบทเป๊กเป๋นตุ๊เจ้าแถมนะ เป๊กตุ๊เจ้า สามเณรตะวัน ณ อุโบสถวัดฝายหินน่ะเน่อ เฮาก็ไปงานได้สองงานนะโยมเน่อ ภาคตอนบ่ายเฮาก็ไปเป๊กตุ๊เจ้านะ สามเณรตะวันนี่ก็เป๋นบุคคลสำคัญนะ เป๋นแข้งเป๋นขาของอาจ๋ารย์พระครูสมุห์วิศวัตเหมือนกั๋น เปิ้นมาอยู่ตะเมิดตะน้อยอะนะ จ๋นจะเป๋นตุ๊เจ้า เปิ้นเป๋นอันทีมงานของก๋านถ่ายทอดเสียงนอกสถานตี้เน่อ ตุ๊ปี้หนุ่มเขาเนี่ย ตุ๊สามเณรตะวันเนี่ย ก่อนนี้ก็สามเณรสมบูรณ์ ว่าเปิ้นสิกไป แต่สามเณรตะวันนี่เปิ้นจะเป๋นตุ๊เจ้าเน่อ เปิ้นว่าเป๋นลูกกำพร้าแม่ตวยนะ ศรัทธา อันนั้นก็ไปเน่อ ศรัทธา ไปเป๊กเป๋นตุ๊เจ้ากั๋น เฮาบ่ใจ้เป๊กนะ ก็คือไปจ้วยกั๋นน่ะนะ ไปร่วมบุญกุศลด้วยกั๋น ในวันตี้ 15 เน่อ ตี้วัดฝายหินนะ ตึงสองภาคเจ๊าภาคบ่ายเนาะ ศรัทธาเนาะ เอางานต่อไป 21 มกราเน่อ ศรัทธา เปิ้นจะมีก๋านยกจ้อฟ้าวิหาร สืบชะตาอายุวัฒนมงคล โดยท่านพระอธิการวุฒิ ประภาโส ครูบาก่ำเน่อ เวลา 9 โมงครึ่ง ณ ที่วัดมงคลวารี วงเล็บบ้านหนองหายนะ ก็ตังใต้เนี่ยนะ โอ้ เปิ้นกึ๊ดเปิ้นสร้างหยังก็โวยเน่อ ศรัทธาเนาะ ต้านครูบาก่ำ พระอธิการวุฒิ ประภาโส พร้อมกับคณะศรัทธา 21 มกราเน่อ ตี้วัด ยกจ้อฟ้า แล้วก็สืบชะตาหลวงตวยตึงวัดตึงบ้าน ตี้วัดมงคลวารีหนองหายนะ งานต่อไป อันนี้งานวันตี้ 16 ถึง 20 มกราเน่อ 16 ถึง 20 มกรา ก็งานเข้ากรรมปฏิบัติธรรม ณ ตี้โข่งแก้วอารามตังสาม วัดแม่ฮ่องไคร้ ดอยสะเก็ดปู้นนะ ของท่านพระครูชลธารพิทักษ์ ครูบาแดง อาจ๋ารย์พระครูนี่เปิ้นจะหนุ่มเหลือตุ๊ลุงก่อน แต่ว่าเปิ้นมีความตี้ว่า โอ้ ใจ๋ใส่งาน งานพระศาสนา ดูแลวัดแถมสี่สำนักนะ ตึงเนี่ยป่าป่านเนี่ยปู้นน่ะนะ บุนดอยปู้น หลายวัดนะ เปิ้นไปดูแล จัดตุ๊เจ้าไปอยู่พ่องก้าเอ้ยนะ เป๋นนักเผยแผ่ตึงก๋ายตึงใจ๋เน่อ อย่างว่าเปิ้นแป๋งเจดีย์กาแป๋งศาลาตี้อันดอยนาแก้ว เปิ้นก็เป๋นแฮงสำคัญกำแล้วนะ ตุ๊ลุงกั๋นไปเมื่อใดก็ปะครูบาแดงอะอี้นะ ฉะนั้นก็เวลาว่าเปิ้นมีก๋านมีงาน เปิ้นก็มานิมนต์เหมือนกั๋นเน่อ วันตี้ 16 ถึง 20 เน่อ ศรัทธาก็ไปซ่าเข้ากรรมตอนเจ๊า เมื่อคืนก่อนนั้นมาฟังเตสน์ฟังธรรมกั๋นนะ ตี้วัดแม่ฮ่องไคร้ ท่านพระครูชลธารพิทักษ์ กะเดี๋ยวเปิ้นจะออกรายก๋านต่อจากตุ๊ลุงเนี่ยนะ 5 โมงเน่อ วันศุกร์ ทุกวันศุกร์ 5 โมง ถึง 6 โมง 6 โมงก็ฟังท่านพระอาจารย์ไมตรี คเวสโก จากวัดพระพุทธบาทตากผ้ากั๋นไปอี้นะ อ้าว ต่อไปงานต่อไป 17 ถึง 22 มกรา เจิญร่วมทำบุญในก๋านซ้าเข้ากรรมปฏิบัติธรรม ณ สำนักสงฆ์ธรรมวิมลเนี่ยเนาะ มังคลาราม ตี้หนองสมณะนะ ตี้ใต้หนองสมณะน่ะ วัดใหม่อะนะ เปิ้นจะมีงานเข้ากรรม 17 ถึง 22 มกราเน่อ ตุ๊ปี้สิทธิ์เขาเนาะ แล้วก็ในเมตตาบารมีธรรมอาจารย์พระครูวิรุณสุตตการ อาจารย์มหาบุญล้อม ซึ่งเปิ้นเป๋นเจ้าคณะตำบลนครเจดีย์ เขต 1 อะเนาะ พร้อมกับคณะเขต 2 ด้วยนะ มาหมดอะ ศรัทธา มีหลาย ตุ๊ปี้สิทธิ์นี่ก็ไปหมดอะ ไปมาเข้ากรรมแผวดงนิมิตรปี้นะ ตุ๊ปี้เอ็มก็จ๋ำเป๋นต้องไปเนาะ เครื่องเสียงไปนะเอ็มเน่อ เครื่องเสียงโตมันดังอะ เปิ้นก็จะเข้ากรรมก็เจิญเน่อ ศรัทธาละแวกใก้เคียงตำบลนครเจดีย์ เอิ้นไปตางอันวัดหนองเจดีย์ก็ ตุ๊ลุงสุขก็มาเน่อ ตุ๊ลุงสุขนี่เปิ้น โอ้ สวดมนต์ดัง เสียงดังฟังชัด เอาแล้วก็ 17 ถึง 22 ตี้มกราก็ตี้สำนักสงฆ์ธรรมวิมลมังคลาราม สำนักนี้ก็ครูบาเปิ้นมาจ้วยกึ๊ดสร้างนะ ครูบาบัณฑิต สลีเมืองแก่น ครูบาเทืองนะ วันนั้นเปิ้นก็ได้มาอยู่กั๋นเน่อ ศรัทธาเน่อ เอางานต่อไป ศรัทธาญาติโยมตังหลาย ตะวานี่เสียศพตี้ดอยน้อยนี่ ปี้น้องตังแม่อายก็มาเน่อ แต่ฟังอยู่จ๊ะฮะ บ้านหยังแม่อายอะ บ้านหนองโบงงามเนี่ย หนองโบงงามเนี่ยเนาะ อำเภอแม่อาย ฝางปู้นนะ ญาติปี้น้องเปิ้นเนาะ ตี้ดอยน้อยนี่นะ ตี้ดอยนะ เปิ้นได้ไปวางผ้ากำสังฆายะ งานต่อไป 11 12 13 กุมภาเดือนหน้านี่ งานปอยหลวงอุโบสถหลังใหม่พร้อมกับเสนาสนะเน่อ ณ ตี้วัดเหล่าดู่ ตำบลหนองโยง อำเภอเวียงหนองล่อง จังหวัดละปูนเน่อ อันนี้ก็ตุ๊ลุงเสริมเขา ตุ๊ปี้กำธร ขันติธโรเขาเนาะ ตุ๊ปี้เกมเขา เปิ้นมีหลายก้อหลายตุ๋นนะ เหล่าดู่เนี่ย เปิ้นจะมีงานปอยหลวงเน่อ 11 12 13 กุมภา ฉลองหยัง ฉลองอุโบสถหลังใหม่ แล้วก็พร้อมกับเสนาสนะหลายอย่าง โอ้ วัดเหล่าดู่นี่งามก่ะ เปิ้นแป๋งครบกู้อย่างอะนะ โอ้ วัดเปิ้นงาม แล้วก็อยู่ในอันก๋างหมู่บ้านตวยเนาะ เปิ้นไปกิ๋นไปตานกั๋น แต่เมื่อสมัยอันตุ๊ลุงก็เกิดจากหั้นก่ะ โคสกะ ก่อนเปิ้นบวชเณรภาคร้อนจ้ะ อาจารย์มนตรี สิริจันโท ปี้หนานมนตรีเปิ้นอยู่นี่ เดี๋ยวนี้เปิ้นก็อยู่ห่างกับธุรกิจตังน้ำก่ะฮะ เปิ้นขายน้ำขายหยังเอกะ บ้านดุงหาดนาก่ะ แต่ลืมกั๋นไปแล้วก่ะ นี่เป๋นอาจารย์เก่าตุ๊ลุงนะ โอ้ จัดงานก่อนนี่ ปุดตรงงานบวชเณรภาคร้อนนะ โอ้ เป๋น 200 ก็มีนะ 200 ป๋าย 200 ตุ๋นเนี่ยหลวง โอ้ อาจารย์กำธรนี่ก็แต่เมื่อสมัยนั้นนะดู ท่านพระสมุห์วิทักษ์ สันตจิตโตนี่ฮะ นะ เหลือสองก้อสองตุ๋นนะก้าเนาะ ตี้บวชสมัยนั้นน่ะเนาะ แล้วก็ปอยหลวงนะ ปอยหลวงวัดเหล่าดู่ มีนำปอยหลวงนี่นะ 18 กุมภาเน่อ ตี้ไหนดู 18 กุมภานี่ปู๊น บ้านแม่น้อย กาดบ้านดอนหลวงครับอะ วัดดอนหลวงเน่อ วัดดอนหลวง ตำบลแม่แลง เปิ้นจะฉลองหอไตรนะ แม่น้อยว่านะ หอธรรมเนี่ย ในวันตี้ 18 กุมภาเน่อ 18 กุมภา ฉลองหอไตรตี้วัดดอนหลวง ตำบลแม่แลง อำเภอป่าซางเนาะ เปิ้นจะบูรณะทั้งหลายอย่าง โอ้ วัดดอนหลวงเนี่ย บ้านดอนหลวงเนี่ย แหล่งเศรษฐกิจเนี่ย บ้านท่องเที่ยวนะ มีกาดหมู่โคแลง มีหลายอย่าง กาดก็คนนักนะ กาดแม่น้อยเขา ทุกวันติ๊ดตอนบ่ายกั๋นเนาะ ก่อนตุ๊ลุงไปขาย บ่ใจ้ขายอันใด ไปกล่าวแห่ยอดฉัตรก้าจ่อฟ้า ไปกาดติ๊ดไปก่อนดู บ้านเวียงหนองล่องปู้นนะ ตอนเจ๊า เป๋นอี่แลงมาก็มาพดมาตางเนี่ย นี่ ตางบ้านกาดแม่น้อยเขาน่ะ แม่ก๊าว่า ตุ๊ ตะเจ๊าก็ฮอมแล้วลูก เนี่ย เพราะตี้กาดติ๊ดปู้นน่ะ โอ้ ก็มันคนละตี้เนี่ยเนาะ อันนี้ก็ฮอมแถมเอกอะนะ คนนักคนหลาย ศรัทธาญาติโยมตังหลายเนาะ ตี้งานต่างๆ ก็ตี้ประกาศไปก็ไปกิ๋นไปตานกั๋น ศรัทธาญาติโยมตังหลายไปได้ก็ไป ไปบ่ได้ก็บ่เป๋นหยัง ฝากฮอมกั๋นไปเน่อ ศรัทธาเนาะ ตานะปารมีบุญจะเกิดขึ้นได้เมื่อเฮาหื้อตานศีลภาวนานะ ก็ไปกิ๋นไปตานกั๋น ตอนนี้ตุ๊ลุงจะตักตังไลน์กั๋นเน่อ ก่ำลังเปิดมือถือเนี่ยนะ ก่ำลังเปิดมือถือเนี่ยเน่อ ศรัทธาญาติโยมตังหลาย หลับกั๋นไปหมดละกา เปิดมือถือ ตักตังไลน์ แต๋มว่าก็มีนะ ตักตังไลน์เปิ้นก็บอกว่า โทรมาตึงบ่ตันอะ โดะตั๊กอี่ป้อตังหลาย ก็ตั๊กไปเนาะ อ้าว ก็มีโดะ ข้อความเข้า เอกราช แสงเงิน แน่ อันนี้ตุ๊ปี้หน่อยเน่อ วัดป่ายางปู้นนะ บ้านโฮ่ง แล้วก็วัดรับกฐินสามัคคี ตุ๊ปี้หนุ่มวัดฝายหินเน่อ ตุ๊ปี้หนุ่มนะ แล้วก็วัดมณฑาทิพย์ 52 เนี่ย มาริวัล อันนี้แม่ชีสุการัตน์ อันนี้แม่สีดาจากเวียงป่าเป้า แม่สีดานะ กลุ่มคลื่นสีขาว 139 โดยกลุ่มเทพารักษ์เพื่อนพ้องน้องพี่ ว.2 ว.8 พุทธิธรรมคนเดิมในเมตตาธรรมหลวงป้อพระครูพุทธิธรรมสุนทร รองเจ้าคณะอำเภอลี้ เปิ้นอยู่ปู๊นวัดแม่ตื่นนะ ไหว้สานะครับเน่อ จ่างส่งข้อความก้ามนะก้ามมาหื้อตุ๊ลุงนะ ชมรมสกาย 80 ตวยเน่อ แม่หลวงน้ำฝน แม่หลวงสายฝน จันทร์กุณนะเนี่ย ปี้น้องหล่ายปิง หนองผ้าขาว เจริญปอนแม่หลวง นิกร ชายน้อย นี่ อันนี้ก็ถ้าจะไปแจกของขวัญเด็กปู๊นก้า ไปบุญดอยปู๊นนะเนี่ยนะ ในวันเด็กนะ นิกร ชายน้อย จากหนองล่อง เดียวกั๋นเน่อ ฟังโทรเตื้อ ใจ๋เย็นๆ ยังตั๊กตังหลายมาแล้ว นิกร ชายน้อย ไหว้สาครับ ตื่นมาแล้ว ฟังตั้งแต่ 3 โมงครับ โอ้ ดีละ บรรจง กันทวงศ์ ปี้อ้ายไตโห กราบไหว้สาตุ๊ลุง ฟังอยู่เน่อครับ สุดยอด สุดยอดเนี่ย นวลนิด เชาวชาติ เนี่ย โยมนวลนิด แม่พลอย มณี อันนี้เปิ้นอยู่ปู๊นป่าห้า อยู่ป่าห้า ป่าห้าไหน ป่าห้าก็เมืองจี๋ ป้อเล็กณรงค์ กิตติวงศ์เน่อ สาธุ สาธุครับ อันนี้อยู่แม่อาย ตุ้นมือเน่อนะ สันตุ้นมือ ปี้อ้ายไตโหตุ๊ลุงนะ ป้อเล็กณรงค์ กิตติวงศ์ แม่ชีกันธนี สายยะ จากเวียงป่าเป้า ฟังอยู่เจ้า แล้วก็อันนี้เกษณี อันนี้ก็อยู่ แล้วก็แม่ครูทองคำ ทิวงศ์คำ อรุณสวัสดิ์เจ้า วันนี้ก็ยังมีบุญแหมวันนึ่งตี้มีลมหายใจ๋ อันนี้เปิ้นอยู่ปู๊นเสาหิน ศรีบัวบานเน่อ แล้วก็โบกก้างฟังอยู่เจ้า สาธุ สาธุ โอ้ สุทัน อันนี้ปี้อ้ายลื้อหลงเฮาเน่อ ลื้อหลงฟังอยู่เน่อตุ๊ปี้ ขอบคุณเน่อ ปี้อ้ายลื้อหลง เดี๋ยวนี้เปิ้นลำจะโทรมาดำเต้นเปิ้นอะตุ๊เนี่ย เลยส่งตังไลน์มา หื้อตั๊กตังไลน์ ขอบคุณเน่อ ปี้อ้ายไตโหลื้อหลงเฮา แม่หลวงสุมา ลังกาพิน สาธุ สาธุ ฟังอยู่เจ้า อันนี้อยู่ปู๊น อยู่บ้านนั้นป่าห้านะ อันนี้อยู่ป่าห้า เมืองจี๋ ตำบลเมืองจี๋ แม่แดง อัมพร แตนดอกไม้ตวยนะ น่านฟ้า รุ่งนิรันดร์ ปันดอนตอง อันนี้เจ้าของสถานีเน่อ โยมยุพิน หอมมาลา ปี้น้อย อันนี้ปี้น้อยอยู่เนาะ แม่โยกเน่อ สาธุ สาธุ ฟังอยู่เจ้า อันนี้แม่ครูธัญญา กศน. เจียงใหม่ แม่ศรีทร อันนี้อยู่ไชยปราการ ผ่องศรี แก้วฟั่น อยู่สันก๋ำแปง ฟังอยู่ ชมรมสกาย 80 แล้วก็พุทธิธรรมคนเดิม จบ ศรัทธาญาติโยม อันนี้ตั๊กตังไลน์แล้วเน่อ ถ้าว่าผิดพลาดประการใดก็สุมาอภัยตวย ตอนนี้ไปตุ๊ลุงจะเปลี่ยนบรรยากาศนะลุงเน่อ จะฟังเปิ้นฟังกั๋นอยู่ก้านะ ตุ๊ลุงจะเปิดสายสักหน่อยนะ วันพูกก็มาอยู่ ศรัทธา วันพูกก็ฟังกั๋น วันพูกนี้ตุ๊ลุงก็จะยกวัดมาบ้านนะ ยกคนเดียวบ่แป๊ จ้วยกั๋นยกเน่อ จ้วยกั๋นยกกำ วันพูกนี้ก็จะมีกิจกรรม เจริญปอน เจ้า ไหว้สาเจ้า จะลองบ้านดอนโลงนะเจ้า วันที่ 18 กุมภาเนี่ยก็ วันฮังน้อย วันที่ 19 ฮังโลง ตานวันที่ ว่า คนเดียว เจ้านะ 18 19 ด้วยกะ 18 19 20 วันตานเจ้า สาธุ สาธุ เตินตุ๊ลุงนั้น ก็จักไปหมั่นยั้งไปเมินๆ ผู้ฟังตังหลาย ยายน้อยขอเติน เปิ้นเต้นเมินๆ คนโทรหายจ่อย 4 ปี๋แล้วเน่อ ก้อนของยายน้อย ก็จักหายจ่อยตวยไป สมองเจ้าฝ่อมันบ่ลื่นไหล อยู่เมินๆ ไป เป๋นอำไซเมอร์ แฟนคลับตังหลาย ตกใต้ออกเหนือ เปิดฟังบ่เจอ ก็ง่อมเน่อเจ้า จะอัดเทปเอาไว้ หรือเอาเทปเก่า เพราะว่าหมู่เฮา ตึงฟังกั๋นเจ้า ตึงฟังกั๋นเจ้า วันนี้เป๋ไทยเป๋นยองเนาะ กำไทยเปิ้นว่าชนะ ยองเฮาเปิ้นว่าเป๋นะเจ้า ถ้าเป้ไทยนี่ ย้องเปิ้นว่าก้านนะเจ้า ไหว้สาเจ้า 18 วันเดียวเด้อ 18 19 20 งานปอยหลวงเน้อ กุมภาปู้นเน้อ ที่วัดดอนหลวง เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ทิม แม่ทิมเจ้า ป่าแดด เจ้า ป่าแดด ดอนใจมาแล้ว ชัดเจนดีเนาะ เจ้า ชัดเจนดี อนุโมทนาเน้อ เจ้า ไหว้สาเจ้า ป่าแดด ดอนใจ กลางเวียงเจียงใหม่ เจริญปอน ไหว้สาครับตุ๊ลุง นี่ปนันประเสริฐน้อยนะแดงครับเน้อ ติดตามรับฟังแต่เจ้าแล้วครับ ตั้งแต่เริ่มเทศน์เริ่มสวดมนต์มาแล้วครับ ปนันประเสริฐ เสียงดีเนาะครับเนาะ เทศน์ก็ม่วนดีครับ อิสระประโยชน์เนาะ ครับ ครับ นาน้อยนาแดง ครับ มันทำกุศลจิตในใจมันก็ถึงนู่น มีความสุข ความเจริญดีครับ มันกินมันตานเนาะ ก็มีบุญคัดจ๋าเนาะ อันลุง แม่นน่ะ แม่นน่ะ ครับ ผูกกับ 8 ค่ำแล้ว วันนี้ 7 ค่ำนี่ เตรียมตัว นั่นกะ ครับ โอ้ เพราะนั้นฟังชัดเจนดีเนาะ ครับ ชัดเจนดีครับ เน้อ กำลังใจตุ๊ลุงเน้อ ขอให้ตุ๊ลุงได้อยู่ดีมีสุข อายุมั่นยืนยาวนะครับ เน้อ โอ้ ส่งกำลังใจแก่ต่อไปครับ ครับ สาธุครับ ดีนะครับลุง ขอบคุณปอหนานหลายๆ เน้อ ครับ ครับ สาธุ ไหว้สาครับ ปอหนานประเสริฐเน้อ นี่นาน้อยนาแดง ปุตตุพี่น้องบ้านไกลนี่นะ โอ้ สามเณรเอาลักษณ์นิมนต์เลยครับ ฮะ ใช่กะ ฮัลโหล เจ้า โอ้ ฮัลโหล โอ้ ยังบ่ดัง เมืองฝางบ่ได้ยินนะ บ่ได้ยินสักหน่อย ดังไปกำเดียว แต่ดังแซด เป็นหยัง ผู้ก็ฟังนำเนาะ หนองบัวชัยปราการเนาะ เจ้า ชัยปราการ ฟังเจ้าละกะ ฟังตั้งแต่เริ่มต้นละ มันดังมันจะดีอ่ะ ก็มันดังสักเตี้ย เตี้ย ตุ๊ลุง ตุ๊ลุงบ่ฮับสายนี่ มันเป็นหยังแหละ มันดังก็แล้วไปเนาะ ฟังทางเน็ตเนาะ แล้วก็มันคือมันอ่ะ มันต้องโทรกันน่ะ มันดังก็ต้องโทรไปตื้อๆ ปี้โจ้บ่กะ เอ้ย มันดังดักแซบ จ้า ไปยินกันนะ ตุ๊ลุง ไหว้สา เจ้า เจริญปอน ปิดว่าตางเมืองฝางดักแซบ ปกติแต่เปิ้นบ่โทรมา เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันนะเน้อ ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมจากตุ๊ลุงเน้อ ชัดเจนดีเน้อตุ๊ลุง แม่สุแก้ว ศิลาพร สิตี้อ่ะ บ้านโฮ่งละปูนเน้อ โอ้ ฟังตุ๊ลุงมาตั้งแต่ตี 3 แล้วเน้อเจ้า โอ้ ยินดีแม่สุแก้วหลายๆ เน้อ เจ้า กราบไหว้สาเน้อตุ๊ลุง ชัดเจนดีเน้อ สาธุ สาธุเจ้า อนุโมทนา เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน้อ ได้ฟังธรรม ฟังธรรมตุ๊ลุงอยู่นะเจ้า แม่สายทองเนาะ เจ้า ติดตามตุ๊ลุงตลอดอยู่ โอ้ กำลังใจตุ๊ลุงเน้อ สาธุ สาธุเจ้า ขอบคุณหลายๆ อ๋อ แม่สายทองนะ ตัวแทนพี่น้องห้วยกานเนาะ เจริญปอน ค่ะ นมัสการเจ้า ฟังเนอะ อันนี้แม่สุกแก้ว ปุณณศรีโพธารามเนาะ เจ้า มาถึงสองสุกแก้วนะ เจ้า ชัดเจนดีเนาะ เจ้า ศรีโพธาราม สารภี เจ้า อนุโมทนา ฮะ ฟังงอกเปิ้นอันตุ้งเปิ้นฟังเพลงแล้วเจ้า ต้องมาฟังเพลงมาแล้วบอก เจ้า ฟังเพลงเก่าก็โมนดีเนาะ เจ้า สมัยเมื่อน่ะ สมัยอีปอยแม่ก็ละ เจ้า ยินดีเนอะ แม่สุกแก้วเนอะ เจ้า อนุโมทนา เดี๋ยวก็ฟังอาจารย์ ท่านพระครูชลทานต่อจากตุ๊ลุงเนี่ย เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์นะเจ้า อันนี้ก่อน แม่อาย เอิญชัยประการน่ะเนาะ เจ้า สาวรักษ์ ตุ๊ลุง อันวิทยุดับไปเจ้า นั่นกะได้ยินนั่นแม่สีทอนว่านะ ฮู้ดูตุ๊ลุง ผมได้เช็คระบบก่อนนะ เจ้า อันนั้น เจ้า ไหว้สาเจ้าตุ๊ลุง เจริญปอนเด้อ อันนี้ก็เปิ้นมารายงานเนาะ วิทยุดัก พี่น้องเมืองฝางก็ดักวิทย์ เจริญปอน ไหว้สาเจ้าเนอะ แม่ดีอะ แม่ดีอะ อ๋อ แม่ดีสุวรรณล้อม ปุตโต ฟังอยู่เด้อ ป่าสร้างงาม ป่าสร้างน้อย ป่าสร้างน้อย สาธุเนอะ ไหว้อยู่เนอะ ฟังว่า โอ้ ฟังอยู่ เดี๋ยว ไปนอนเนอะ ป่าซาง ลืมเนอะ ชัดเจนอยู่เนาะ ฟังกะ อ๋อ ฟังฝายหินเนาะ ชัดเจนอยู่เนาะแม่เนาะ จ้ะ โอ้ ขอบคุณนะแม่ดีเนอะ หายไปไหนล่ะ เออ ฟังอยู่ สาธุ ดีละ สาธุ โอ้ เด้อ ตังแม่ต่อมเขาก้าเนี่ย ปอนนั้นสอนเขาเนี่ย เปิ้นก็ฟังกันอยู่ เจริญปอน สาธุเจ้า ตุ๊ลุงนัน แม่อุ้ยอิน แม่อุ้ยฟังอันแม่ดินถิ่นล้านนาว่าเดี๋ยว ได้ยินดีอยู่เนอะตุ๊ลุง อันนี้ตอนแน่นอนกะ อันนี้แน่นอน มันมีข่าวหนึ่งนะ ติว คุณอย่าว่ากันนะ ว่าได้ยินสักหน่อย เดี๋ยวนี้ทราบ ฟังแล้วเนาะ เจ้า เป็นกำลังใจตุ๊ลุงอยู่เนอะเจ้า โอ้ ขอบคุณอุ้ยอินเนอะ แม่สัตย์เสมิงเจ้า สาธุ สาธุ โอ้โห เข้ามาใหม่ เข้ามาใหม่ เจริญปอน ไหว้สาเจ้า อยู่ ฮะ อยู่ตรงใด อัน แม่ป้า วันอะไรสาย แม่ตากะ แม่ป้า แม่ตาก่อน เจ้า แม่ป้าเนาะ แม่ป้าท่าไหลสาย เจ้า อันเจ้า ว่าจะบอกเพลงมาแล้วอะ ท่าไหลสาย พวกก็มาอยู่ อำเภอแม่ทานะแม่เนาะ เจ้า แม่ทา แม่ทาไหลสายอะ วันเอาไปไหนล่ะ ได้ยินเลย โอ้ บอกหลายเตื้อแล้วเหรอ วันไปติดงานน่ะกะ จ้ะ ไปเข้ากรรม ฟังตุ๊อันนั้นน่ะนะ เหรอ ท่านมหาสมชาติเปิ้นแตนเนาะ นั่นน่ะ ว่า โอ้ ตุ๊ลุงยองไปไหนจ้า ขอบคุณแม่ป้าหลายๆ เด้อ เจ้า โอ้ บุญรักษา อนุโมทนา เจ้า 0899556506 โอ้ สายก็ยังแน่นอยู่ เปิ้นฟังกันหลายอยู่เนอะ เหลือแถม 7 นาทีมีอยู่ก่อ ถ้ามีก็โทรกันเข้ามา แม่น้องตักมาตังไลน์นะ โอ้ มาอยู่ มาอยู่ 921 ตังใดจ๊ะ เจริญปอน เจ้า สาธุเจ้า ดาวก็เจ้า แม่น้อมเนาะ เจ้า แม่น้อมสุภาวงศ์ วันนี้ลูกเจ้าจะใส่บาตร ตาจ้าง วันนี้ตาจ้าง เจ้า เจ้า ดีกะ ดีกะ อัน ขจรพอใจเขากะ เปิ้นมา เจ้า เจ้า ขจรพอใจ ขับรถมา มา เจ้า บิณฑบาต จิตอาสาเหรอเนาะ เจ้า แม่บัวคำเขาก็เนี่ย เปิ้นฟังอยู่นะ แม่บัวคำเขา ตาจ้าง แม่สีทอน บุษบงนะ บุษบงก็ แม่สีทอนเนี่ยอยู่หนองหล่องนะ เจ้า ขอบคุณแม่น้อมเนอะ เจ้า บุญรักษา สาธุ สาธุ 2277 เจริญปอน สวัสดีเจ้า ฟังอยู่นะเจ้า ฟังสวดมนต์ตั้งแต่ตี 3 แล้วเจ้า แม่หยังอะ แม่ แม่ศรีวิไล สุโย ปลานดอยสะเก็ดเจ้า ศรีวิไลเนาะ เจ้า อัน แล้วก็ศรีวิไลป่าลาน ได้ยินเหมือนนะเจ้า อยู่ป่าลานกันไหม เจ้า ป่าลานดอยสะเก็ดอะ เจ้า ป่าลานดอยสะเก็ด ป่าลานปูนก็มีนี่ ป่าลานป่าเหมือดอะเนาะ นี่ดอยสะเก็ด ป่าลานก็ดูเจ้า ดอยสะเก็ด ให้ฟังเจ้าแล้วกันเนาะ ฟังเจ้าแล้วเจ้า แม่ศรีวิไล บ้านป่าลาน ดอยสะเก็ด ฟังชัดเจนดีเนาะแม่ ขอบคุณแม่ศรีวิไลเนอะ เจ้า อนุโมทนาบุญรักษา เทวดาคุ้มครอง เอามาแถม 900 น่ะ ปอบุญตันเนี่ยกะเนี่ย เจริญปอน ไหว้สาธุลุง โอ้ ปอบุญตัน ปอบุญตัน ป่าไร่มาละ ฟังอยู่เลยนะตุลุงเด้อ ป่าไร่สามยอด ได้ฟังกระจัดมือนะตุลุงเด้อ นะกะ งานกับจัดมือนะมาแล้ว ติดการติดงานเดี๋ยวนี้มาแล้วตลอด น้ำใจตุลุงเด้อ ขอบคุณปอบุญตันนักๆเด้อ ครับ เจ้า ไหว้สา สาธุ สาธุ เอิ้นไปตังแม่บุญเมืองเขานะ แม่บุญเมืองเขา แม่ลาเขา ห้องหา ติดแล้วเจ้า ติดแล้ว ติดแล้ว เจริญปอนแม่ เจ้า แม่ติดแล้ว แม่หยัง แม่ติดแล้วนะ แม่หยัง ติดแล้วนะ แม่ติดเลยนะ โทรกี้เลยเจ้า ฮะ แม่ศรีวิไลนะ เอาใหม่ ใหม่ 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 เจริญปอน เจ้าตุลุง ดังกอยเนาะ ฮะ อันนี้แม่พรเนอะ แม่พรนะ แม่พรน้ำดิบนี่ค่ะ อ๋อ แม่พรน้ำดิบน้อยนะ เนี่ย จะโทรกับอาจารย์เพิ่นเดี๋ยวนี้ เต้นเลยเหรอ กำลังว่าตานเพิ่นเดี๋ยวนี้ ฮะ กำลังตานไปเดี๋ยวนี้นี่ ตานละ ฟังท่านนั้นเทศน์ธรรมกัน บ่จบสักกะมาหลับไปว่า ปิ้นหยังก็ธรรมกล่อมหลับด้วย ธรรมกล่อมหลับว่าก็เทศน์ไปเดี๋ยวขนาดตุ๊ลุงเทศน์แท้ๆ นี่จะหลับใน อันมันได้หมด หลับไปบ่ได้หมู่ว่ะ มันถึงอันน่ะเนี่ย เฮานอนฟังมันถึงอันน่ะ ตุ๊ลุงอันนี้จะได้ฟังครูบาอาจารย์น่ะ สะดุ้งตื่นปุ๊บเปิดสายแล้วอะ ฟังได้ตลอดเนอะ ขอบคุณแม่พรหลายๆ เนอะ กำลังใจ โอ้ สาธุ อนุโมทนาแม่พรน้ำดิบน้อยเนอะ ไหว้สาเจ้า เจริญปอน เอิ้นไปตางพ่อเสี่ยวไซ พ่อเสี่ยวทรัพย์เขา พ่อเลี้ยงถาเขาอะ โอ้ พี่นันน้อมเขาเนี่ย พี่นันซักเขาเนี่ย ลุงนันคิดเขา เจริญปอน ไหว้สาตุ๊ลุง วันนี้ฟังจนตื่นนะเนินนะ คนเฒ่าโบกก้างเนาะ เจ้า คนเฒ่าโบกก้าง สันกำแพง โอ้ โบกก้าง เจ้า ศิลป์นี่เปิ้นแห่โมนเด้อ โบกก้างศิลป์นี่นะ ปัด เจ้า กล้องกองวงเนี่ย โธ่ เปิ้นนั่งดูไกลๆ ได้เลยเนี่ย ไปจัดการจัดการ โอ้ ไกลกะ ขอบคุณนะแม่เด้อ แม่เฒ่า ยินดีมีช่องจะลงเด้อ ว่าสาธุเหมือนกันเด้อ บุญฮักษา เอา เข้ามาแถมมีเวลาอยู่ เจริญปอน เจ้า ไหว้สาเจ้า อยู่ตังใด รายงานตัว ปางกาแฟหินเทพเด้อเจ้า แม่หยังก่อแม่ แม่นวลเจ้า ฮะ แม่นวลเจ้า อ๋อ แม่นวลเนาะ อยู่กำแพงหินเนี่ย เจ้า เทพเสด็จเจ้า กำแพงหินเทพเสด็จเนาะ ฟังอยู่อ่ะเนาะ แต่ว่าโทรบ่ได้เจ้า ดีกะ ดีกะ เทพเสด็จเนาะ เจ้า โอ้ บุญฮักษานะแม่เด้อ ฟังก็โทรมา ผูกแถม ได้กะ โอ้ ตังดอยสะเก็ดนี่ก็ฟังกันหลายเนอะ เอาแถมสายสุดท้าย เอาผูกโทรมาแถม เจริญปอน มีสายเจ้า โอ้ เจ้า แม่จันทิพย์ แม่จันทิพย์ เกตการาม เจ้า ให้หน้าให้ตาสบายดีเนาะ สบายนี่บ่ค่อยสบายอะเจ้า เป็นหยัง เป็นหยัง อันน่ะ กินยุกกินยาไป ว่าตุ๊ลุงก็ไป หมอนัดเอาหื้อยามาเป็นกำหมดน่ะ เป็นกอบเพิ่นน่ะ เจ้า กินไปติ๊กๆ ตุ๊ลุง มันจะได้ซื้อได้หาตกเป็นต้อนเป็นยาหมดเลย กินยาสิบ่กล้ายาอยู่เนี่ย นั่นก็ มา เป็นหยัง เขาก็ควบคุมยา นั่นก็ควบคุมความดัน ความดันของตุ๊ลุงมันเป็นทางความดันหมดเนาะ เจ้า ยินดี ความดันมันบ่มี มันมีไอ้ปวด ไอ้ปวด นั่นก็เจ็บหัวเข่าก็เพราะมัน ปากมันเช็ดมาเจ้า เดี๋ยว ยินดีแม่จันทิพย์เนอะ เวลาตุ๊ลุงจบพอดี ขอบคุณหลายๆ แม่จันทิพย์มาปิดสาย เจ้า แม่จันทิพย์มาปิดท้าย ขอบคุณเนอะ แม่น้อยกาดนัดเนอะ 18 19 20 กุมภา ปอยหลง วัดดอนหลงนะ วันที่ 20 เป็นวันตาน แม่ทิมป่าแดดเนอะ ในเมือง ปอนั้นประเสริฐ นาน้อยนาแดง ตัวแทนพี่น้องเมืองน่านเนอะ เอ้า วันนี้นี่ ปอนั้น อันนั้นมาเด้อ แม่ศรีทรจากหนองบัวไชยปราการ เมืองฝางบ่าดังก็เป็นหยังนะ แม่สุขแก้ว ศรีลาพร สาลิตินะ แม่สายทองคุณ ตัวแทนพี่น้องห้วยกาญ แม่สุขแก้ว ศรีโพธาราม สารภี แม่สวรักษ์ ชัยปราการเนอะ แม่ดี แม่วันดี สุวรรณล้อม จิมป่าช้างน้อย ฟังอยู่เนอะ ไอ้ไหน แม่ก็นอนฟังอยู่เนี่ย ไอ้เนาะ แม่อุ้ยอิน แม่สาบสะเมิงนะ แม่ปาทาหลายสาย อำเภอแม่ทา แม่น้อม สุภาวงศ์ จากตาจ้าง แม่ศรีวิไล จากป่าล้านดอยสะเก็ดเด้อ พ่อบุญตัน ป่าไร่ จากเจดีย์สามยอด อำเภอป่าซาง แม่พร น้ำดิบน้อย ฟังตลอด คุณเฒ่าโบกก้าง โดนสันกำแพง แล้วก็แม่โนน เทพเสด็จกำแพงหินเนอะนะ แล้วก็แม่จันทิพย์ เกตการาม ได้ 18 สายพอดีอะเนาะ สดาเนาะ ขอบคุณกู้เสียงกู้สายเนอะ ผู้ก็มาปะกันแถมใหม่ เวลาเดียวกันเนาะ โชคดีมีชัยเหมือนกันจุคนจุตันเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป